완전히 차가 완전히 지저버져 버렸는데요. 뭐 사람 괜찮으면 좋겠는데. 와, 저 렉스턴 스포츠 같은데, 차가 뭐, 사람이 죽지는 않은 모양이네요. 여기 보면 사람이 지금 저기 실려가는데, 다행이에요, 다행이에요. 차가 저렇게 뒤집어졌는데, 뭐 어떻게 했는데 이렇게 뒤집어졌을까요, 차가? 다행인 것 같아요. 저기 이유식도 있는 것 같고, 예, 와, 차 뭐, 예, 뭐 119, 뭐, 지금 몇 분 와 있는지 모르겠고, 뭐, 차 뒤집고 있네요, 차. 예, 아이고, 차가 또 안 뒤집어져요. 예, 아이고, 119 오고, 난리네요, 난리. 저는 이만 가야 되겠습니다. 아이고, 고생했어요, 다들. 아이고, 쎄네요, 쎄. 아이고, 119 보세요, 119. 또 시내에서 차가 어떻게 저렇게 뒤집어지? 이거, 이 차하고 부딪힌 것 같아요. 이 차하고 부딪힌 것 같아요. 와, 제대로 부딪혔는데요? 저기서 아마 좌회전 아마 누군가 신호 위반을 했는지. 일단 사고 영상이었습니다. 저기 사고 나신 분들 크게 안 다치셨으면 좋겠네요. 우연히 길 가다가 촬영한 영상입니다. 다시 저는 제 길을 가고, 자, 다들 안전운전 하세요. 진짜 한순간입니다. 가족을 생각하시고, 본인을 생각하시고, 조금만, 한 템포만 늦추면, 사고 안 날 확률이 진짜 100% 올라간다고 생각합니다. 100%는 없겠지만, 한 50% 이상 올라가니까 안전운전 하십시오.